สวัสดีค่ะ พ้อกันอีกแล้วค่ะ กับช่องลูกสาวอีสานพากินจ้า เปลี่ยนชื่อช่องเลยเด้อจ้าเด้อ เปลี่ยนมาเป็นลูกสาวอีสานพากินแล้วจ้า มื้อนี้สิพามากินลาบหมูจ้า ลาบหมูจ้า ฝากติดตาม ฝากกดไลค์กดแชร์ช่องให้แหน่เด้อจ้าเด้อ ผักเฮากะมีผักลิ้นไม้จ้ะ ฟาลั่นนะจ้ะ พุ้นน่ะ ได้มาหน่วยบักใหญ่ค่ะ มากินกับลาบ ก็เลยเฮ็ดลาบจ้ะมื้อนี้ แล้วก็ถั่วพูจ้า ผักกาดขาวค่ะ สะตอนำจ้า หัวหอมแดงค่ะ ต้นหอมผักชีจ้า มา มาจ้า มากินนำกัน ข้าวเหนียวค่ะ เดี๋ยวสิพามากินลาบหมูจ้ะ แซ่บๆ นำกันพ่อแม่พี่น้อง ฝากกดไลค์กดแชร์ให้เด้อค่ะเด้อ สบายดีกันทุกคนเนาะ พ่อแม่พี่น้อง ลาบเพิ่งแล้วค่ะ ข้าวเหนียวกะเพิ่งนึ่งใหม่ๆ ค่ะ ผักลิ้นไม้เฮาค่ะ กินข้าวเที่ยงนำกันค่ะ ข้าวเหนียวติดมือพ่อแม่พี่น้อง สะตอจ้า สะตอกับลาบหมูค่ะ กินกับหยังกะแซ่บสะตอค่ะ บางคนเพิ่นก็กินทั้งเปลือกเลยเด้จ้ะ ลองกินทั้งเปลือกเบิ่ง มันจะออกฝาดๆ หน่อยนึง ข้าวมันก็เดียวว่าซั่น หมากลิ้นไม้หวานหวาน